저 자신을 믿고 헤쳐나가는 힘이 좀 큰 것 같아요. 모델을 갓 시작할 때는 주눅도 많이 들어있었고 오디션에서 불이익도 많았고 그랬었는데 여러 번의 도전을 하면서 뭣 모르고 했던 도전들이 당당한 저를 만든 것 같아서 저 자신을 더 믿게 되는 내가 이렇게 당당하니까 내가 하고 싶은 거에 대해 이렇게 당당하니까 그 사람들도 인정을 해주는 것 같아요. 저는 일을 되게 사랑하고 똑똑한 모델로 기억이 되고 싶어요. 자신이 똑똑하고 센스 있는 모델 저는 일을 되게 사랑하고 싶었어요. 저의 삶은 저는 일을 되게 사랑하며 저의 삶은 그는 일을 되게 사랑하고 싶어요.